또는 뭐 애엄마는 냄새 안 나는 거. 안전이었죠. 아무리 안전하게 만든다 그래도 나무를 떼다 보면은 뭐 일산화탄소라든가 연기 같은 것들이 집안에 뭐 아무래도 좀 영향을 미칠 테고, 그게 이제 안전을 먼저 생각하게 됐고, 두 번째는 보기 좋아야 되니까 이쁜 거 일단은 예, 디자인 측면에서도 그렇고, 그 다음에 또 이제 뭐 호응도가 어떤지 인터넷이라든가 유튜브라든가 이런 쪽에 보면서 뭐 댓글 달린 것도 보고 뭐 그런 쪽으로 해서, 그래서 뭐 안전하고 그 다음에 디자인하고 호응도 하고 그런 쪽에서 저희들이 예, 보고 판단하게 된 겁니다. 이게.